हरे कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम राम हरे हरे ఇస్కాన్ శ్రీ శ్రీ రాధా గోవిందాలయం మ్యాంగ్లూరు కర్ణాటక వారి తరపున 18 రోజుల్లో భగవద్గీత అవగాహన క్లాసులకు అందరికీ కూడా స్వాగతం. ఈరోజు మనము 16వ అధ్యాయం దైవాసుర సంపద్ విభాగ యోగం అనేది చూస్తాము. నిన్న మనం ఏంటంటే 15వ అధ్యాయం అంటే పురుషోత్తమ యోగం గురించి తెలుసుకున్నాము. మొన్న మనం 14వ అధ్యాయం గుణత్రయ విభాగ యోగం గురించి తెలుసుకున్నాము. త్రిగుణాలు ఏ విధంగా వర్తిస్తూ ఉంటాయి, జీవుణ్ణి ఏ విధంగా బంధిస్తూ ఉంటాయి అనేది కూడా మనం చూసాము. ఈరోజు ఈ దైవాసుర సంపద్ విభాగ యోగము అంటే దేవతలు మరియు అసురులు వీరిద్దరి యొక్క ప్రవృత్తి ఏ విధంగా ఉంటుంది, వారికి ఏ విధంగా ఆ ప్రవృత్తి అనేది వస్తుంది అనేది కూడా చూద్దాము. అసురుల యొక్క లక్షణాలు మరియు నరకానికి దారితీసే కారకాలు వీటిని కూడా మనం చూద్దాము. నరకానికి ద్వారాలు అని చెప్తారు, అవి కూడా చూద్దాం. ఇవేంటంటే దైవీ లక్షణాలు, అలాగే డిమోనియక్ అంటే ఆసురి లక్షణాలు. దైవీ గుణాలు ఎలా ఉంటాయి, ఆసురి గుణాలు ఎలా ఉంటాయి అనేది చూద్దాము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ్చ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा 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 हरे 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 राम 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 हरे हरे. हरे कृष्णा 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 हरे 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 राम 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 हरे हरे. हरे कृष्णा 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 हरे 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 राम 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 हरे हरे. మనం ముఖ్యంగా అసురీ గుణాలు, దైవీ గుణాలు ఇవి ఏ విధంగా ఉంటాయనేది ఈ అధ్యాయంలో చెప్తున్నారు. నిన్న భగవంతుడు ఎలా అయితే ఆ పురుషోత్తమ యోగం గురించి వివరించిన తర్వాత మనకి చెప్పారు, అక్కడ ఆ యొక్క ఎవరైతే భగవంతుణ్ణి అంటే ఆ గుహ్య తమం అన్న అటువంటి జ్ఞానాన్ని తెలుసుకుంటారో వాళ్ళు భగవంతుణ్ణి చేరుకుంటారు అని. అలాగే మనకి ఒక అశ్వత్థ వృక్షాన్ని కూడా చూపించారు. అందులో ఎలా అయితే పుణ్యకర్మలు అలాగే పాపకర్మలు, చెడు కర్మలు చేసే వాళ్ళు పతనం చెందుతూ ఉంటారు, మంచి కర్మలు చేసే వాళ్ళు ఈ దైవీ లక్షణాలు కలిగి ఉంటారు. అవి ఏంటనేది ఈరోజు అధ్యాయంలో చూద్దాము. భగవంతుడు చెప్తున్నారు, శ్రీ భగవానువాచ అభయం సత్వశం శుద్ధి జ్ఞాన యోగ వ్యవస్థితి దానం తమశ్చ యజ్ఞశ్చ స్వాధ్యాయస్తప ఆర్జవం అహింసా సత్యమక్రోధ త్యాగ శాంతిరపైశునం దయా భూతేష్వలో లుప్త్వం మార్దవం హ్రీరచాపలం తేజః క్షమా ధృతి శౌచం అద్రోహో నాతిమానిత భవంతి సంపదం దైవీం అభిజాతస్య భారత. ఇక్కడ ఏం చెప్తున్నారు, శ్రీ భగవానుడు పలికెను, అర్జున నిర్భయత్వము, చిత్తశుద్ధి ఇవి ఏంటంటే ఈ దైవీ లక్షణాలు అన్నమాట. మొదటగా మనకి ఈ 3 శ్లోకాల్లో కూడా దైవీ గుణాలని చెప్తున్నారు.
మొదటిది ఏంటంటే నిర్భయత్వము, అంటే భయం లేకుండా ఉండడం. భగవంతునిపై ఆధారపడ్డ వాళ్ళకి ఏంటంటే ఆ భయం అనేది ఉండదు. అలాగే చిత్తశుద్ధి. చిత్తశుద్ధి అంటే మనకి ఏవైతే మన యొక్క నియమాలు నిర్దేశించబడ్డాయో వాటిని మనం చేస్తూ ఉంటే అవి పవిత్రీకరణ చెందుతాయి. తర్వాత ఆధ్యాత్మిక జ్ఞాన సాధన, అంటే మనం ఈ ఆధ్యాత్మిక జ్ఞానాన్ని పెంపొందించుకోవడం. నెక్స్ట్ దానము, అంటే ఇది గృహస్థుల కొరకు. మనోనిగ్రహము, అంటే ప్రత్యేకించి మన మన మనస్సుని నిగ్రహించుకోవాలి, ఇంద్రియాలను నిగ్రహించుకోవాలి. యజ్ఞ నిర్వహణము ప్రత్యేకించి కూడా గృహస్థుల కొరకు. నెక్స్ట్ వేద పఠనము, బ్రహ్మచారులు ఏంటంటే ఆ వేదాలని అధ్యయనం చేస్తూ ఉంటారు. అలాగే తపస్సు. తపస్సు అంటే మనం శారీరకంగా, అలాగే మానసికంగా, అలాగే మన వాక్కు ద్వారా ఈ యొక్క తపస్సు అనేది ఉండాలి. మనకి రేపటి అధ్యాయంలో కూడా వాటిని ఇంకా బాగా చెప్తారు, అది రేపు చూడొచ్చు. అలాగే సరళత్వము, సరళంగా స్వభావాన్ని కలిగి ఉండాలి. అలాగే అహింస. అహింస అంటే ఏ ప్రాణికి కూడా బాధ కలిగించకూడదు. అహింస అంటే మనము వాక్కుతో హింసించేది, వేరే వాళ్ళని మనం మాటలతో హింసించినా కూడా అది కూడా హింస అవుతుంది. కాబట్టి అలా ఎవరిని కూడా హింసించకూడదు. అలాగే సత్యం, మనం మన యొక్క ప్రయోజనాల కోసం, మన యొక్క వ్యక్తిగత ప్రయోజనాల కోసం అసత్యం పలకకూడదు. కోపం లేకపోవడం, అంటే ఎవరైనా మనల్ని రెచ్చగొడుతూ ఉంటారు, అప్పుడు మనం ఆ కోపం అనేది మనం అణుచుకోవాలి. అలాగే త్యాగము. త్యాగము అంటే మనకి కృష్ణ భక్తిలో ముందుకు వెళ్ళడానికి కొన్ని ఏదైనా అవసరమైనప్పుడు మనం వాటిని త్యాగం చేస్తూ ఉండాలి. అలాగే శాంతి. శాంతియుతంగా సన్నద్ధమై ఉండాలి. ఆందోళన అనేది ఉండకూడదు. చాడీలు చెప్పకపోవడం. మనం ఎక్కువగా ఏంటంటే వాళ్ళు ఇలా మాట్లాడుతున్నారు, వీళ్ళు అలా మాట్లాడుతున్నారనో, లేకపోతే నీ గురించి అతను ఇలా చెప్పాడు, ఆమె ఇలా చెప్పింది అని మనం చాడీలు చెప్తూ ఉంటాం అనమాట వేరే వాళ్ళకి, ఇంకొకళ్ళ మీద. అది కరెక్ట్ కాదు, అది ఉండకూడదు. అందుకే మనం ఒక మాట మనం నోటి నుంచి మాట్లాడాలి అంటే దానికి 3 లాక్స్ ఉండాలని చెప్తారనమాట. అంటే ఒకటి, అది నిజమా కాదా. 2, మనం ఎక్కడి నుంచి విన్నాము, ఎవరు చెప్తుంటే విన్నాము, ఆ వ్యక్తి సరైన వ్యక్తా కాదా. ఇంకొకటి, మనం అసలు ఇప్పుడు ఈ ఈ మాటని ఇక్కడ చెప్పవలసిన అవసరం ఉందా లేదా. ఇట్లా ఈ 3 కూడా ఆలోచించుకుని మాట్లాడాలి. అలాగే సకల జీవుల పట్ల దయ కలిగి ఉండాలి. లోభరాహిత్యము. లోభరాహిత్యము అంటే మనకి అత్యాశ అనేది ఉండకూడదు. అలాగే మృదుత్వము. మృదుత్వము అంటే ఆ యొక్క మనము ఇది ఉండాలన్నమాట, తేజం కలిగి ఉండాలి. ఎవరినైనా ఏదైనా ఇబ్బంది కలిగించకుండా ఉండేది ఉండాలి. లోక విరుద్ధమైన మరియు శాస్త్ర విరుద్ధమైన కర్మాచరణ యందు సిగ్గు, అంటే మనం లోకానికి విరుద్ధమైన కర్మలు కానీ, శాస్త్రానికి విరుద్ధమైన కర్మలు కానీ చేయకూడదు. దృఢ నిశ్చయాన్ని కలిగి ఉండాలి, అంటే అపజయమునందు. అలాగే మనము ఒకవేళ అపజయం వచ్చినా కూడా మనం చెలించకుండా ఉండగలగాలి. అలాగే తేజము. తేజము అంటే సపోజ్ ఎవరైనా బలహీనుల్ని ఉన్నారు, వాళ్ళని రక్షించే అంత ధైర్యం ఉండాలి. తేజం మనలో ఉండాలి. క్షత్రియులుగా ఎవరైతే ఉన్నారో వాళ్ళు ఈ తేజం కలిగి ఉండాలి. ఓర్పు, ధైర్యము, శుచిత్వము. ఓర్పు కలిగి ఉండాలి, ధైర్యాన్ని కలిగి ఉండాలి, శుచిత్వము. బాహ్యంగా రోజు స్నానం చేయాలి, అంతరంగా కూడా శుచిత్వాన్ని కలిగి ఉండాలి. అంటే మనము వేరే వాళ్ళతో ఎటువంటి అఫైర్స్, అంటే పరపురుషులు కానీ, పరస్త్రీలతో కానీ అటువంటి లైంగికమైన అటువంటివి కలిగి ఉండకూడదు. ద్రోహం చేయకపోవడం, అంటే మనం ఎవరికి కూడా ద్రోహం అనేది చేయకూడదు. అలాగే గౌరవాంఛ లేకపోవడం, అంటే మనము వీళ్ళు నన్ను గౌరవించాలి, వీళ్ళు నాకు మర్యాద ఇవ్వాలి అనే ఇటువంటి ఆలోచనలు కూడా ఉండకూడదు. ఇవన్నీ ఏంటంటే కొన్ని అంశాలు ఇక్కడ చెప్తున్నారు మనకి. ముఖ్యంగా వర్ణాశ్రమ ధర్మము. వర్ణాలు 4 ఉన్నాయి: బ్రాహ్మణ, క్షత్రియ, వైశ్య, శూద్ర. అలాగే ఆశ్రమాలు బ్రహ్మచర్యం, గృహస్థం, అలాగే వానప్రస్థం, సన్యాసం అనమాట. ఇట్లా వీటిని పాటిస్తూ ఉండాలి. ఒక్కొక్క ఆశ్రమంలో అంటే బ్రహ్మచర్యం వీళ్ళకి చెప్తారు కొన్ని, గృహస్థగా ఉండే వాళ్ళకి కొన్ని, వానప్రస్థంలో ఉన్న వాళ్ళకి కొన్ని, సన్యాసంలో ఉన్న వాళ్ళకి కొన్ని. ఇప్పుడు బ్రహ్మచర్యము అంటే ఏంటంటే మొదటి 25 సంవత్సరాలు వాళ్ళకి ఏంటంటే ఆ విద్య పఠనం. ఇక్కడ చెప్పారు కదా, వేద పఠనం అనేది, ఆధ్యాత్మిక జ్ఞాన సాధన, వేద పఠనం అనేది వీళ్ళకి బ్రహ్మచారులు దాన్ని పాటిస్తూ ఉండాలి. అంటే భగవంతుడి గురించి తెలుసుకుంటూ ఉండాలి. అలాగే నెక్స్ట్ ఏంటంటే 26 నుంచి 50 సంవత్సరాల వరకు, అంటే మన లైఫ్ అనేది 100 సంవత్సరాలు అనుకుంటే ఫస్ట్ 25 ఇయర్స్ బ్రహ్మచర్యం, తర్వాత 25 ఇయర్స్ గృహస్థం అనమాట. అంటే ఈ గృహస్థలో ఉన్న వాళ్ళు ఏంటంటే వివాహం చేసుకుంటారు,
గృహ అవసరాల కోసం సంపాదించాలి. ఎందుకంటే ఆ గృహాన్ని ముందుకు జరిపించాలి. గృహం అంటే ఓన్లీ ఇల్లని కాదు. భార్య, పిల్లలు వీళ్ళందరూ ఉంటారు కాబట్టి వాళ్ళ యొక్క అవసరాలను తీరుస్తూ వాటి కోసం సంపాదన అనేది ఉండాలి. అలాగే వానప్రస్థం 51 నుంచి 75 సంవత్సరాల వరకు. ఇక్కడేంటంటే తర్వాత వచ్చే సన్యాసం. సన్యాసం అంటే పూర్తిగా భగవంతుని యొక్క ధ్యాసలో ఉండడం కోసం ఈ 25 సంవత్సరాలు ఏంటంటే దానికి శిక్షణ తీసుకుంటున్నట్లుగా ఉండాలి. నెక్స్ట్ ఏంటంటే సన్యాసము 75 నుంచి 100 సంవత్సరాలు. ఇది ఏంటంటే సంపూర్ణంగా భగవంతుని యొక్క సేవలో నిమగ్నం అవ్వడం. అంటే ఇంటిని వదిలిపెట్టి ఏ అడవులకు వెళ్ళిపోమని కాదు. తపస్సు లాంటిది అనమాట. మనం ఇంట్లో ఉండే తపస్సు చేయడం. లేకపోతే ఒక సన్యాసి యొక్క లైఫ్‌ని మనం ఎక్కడున్నా కూడా మనం జీవిస్తూ ఉండడం. అంటే మనకి ఒక 75 ఇయర్స్ దాటిన తర్వాత మనం కొన్నింటిని వదిలిపెట్టాలి. కోపం అని, లేకపోతే మమకారం అని, ఇటువంటి వాటిని పక్కన పెట్టేసి కంప్లీట్‌గా భగవంతుని యొక్క నామాన్ని జపిస్తూ ఉండడము, భగవంతుని యొక్క నామాన్ని కీర్తిస్తూ ఉండడము, ఇటువంటివి చేస్తూ ఉండాలి. అలాగే సన్యాసులకి ఏంటంటే భయరాహిత్యము. వాళ్ళు ఇంకా పూర్తిగా భగవంతుని పైన డిపెండ్ అయిపోయి ఉంటారు. వాళ్ళు నేను ఇది చేస్తే నన్ను ఎవరన్నా ఏమంటారేమో, అట్లా ఇక ఎటువంటి భయము ఏమీ ఉండకూడదు వాళ్ళకి. అటువంటి వాళ్ళు నిజమైన సన్యాసులు అనమాట. ఎందుకంటే వాళ్ళు తెలుసుకుని ఉంటారు కదా. వాళ్ళకేంటంటే ఇదంటే ఈ దేహం నేను కాదు, నేను ఆత్మ. ఈ శరీరం గురించి కాకుండా ఆత్మ గురించి వాళ్ళకి సరైన అవగాహన ఉంటుంది. అలాగే వాళ్ళు శుభ్రత, ఇందాక చెప్పుకున్నాం కదా, బాహ్యంగానేమో స్నానము, అంతరంగా జపం చేయడము, భగవంతుని యొక్క ధ్యాసలో ఉండడము, ఇలా ఉండాలి. అలాగే భగవంతుడు ఎవరు అనేది తెలుసుకోవడం కోసం భగవద్గీత, భాగవతము, రామాయణము ఇటువంటి పుస్తకాలను చదువుతూ ఉండాలి. ఆధ్యాత్మిక జ్ఞానాన్ని గృహస్థులకు బోధిస్తూ ఉండాలి. ఎందుకంటే గృహస్థులు వాళ్ళ యొక్క కామ్య కర్మలు, వాళ్ళ యొక్క సంబంధించిన గృహానికి అంటే వాళ్ళ ఇంట్లో అవసరమైన వాటి గురించి ఆలోచిస్తూ వాటి గురించి ఉంటూ ఉంటారు. వాళ్ళకేంటంటే ఆధ్యాత్మిక బోధనను కూడా బోధిస్తూ ఉండాలి. అలాగే గృహస్థులు వీళ్ళేంటంటే దాన ధర్మాలు చేస్తూ ఉండాలి. దానాలంటే ఎవరికి పడితే వాళ్ళకి చేసే దానం కాదు. ఇది రేపు అధ్యాయంలో కూడా మనం చూస్తాము. ఎవరెవరికి దానం చేయాలి, ఎవరెవరికి దానం చేయకూడదు అని. పాత్రులైన వారికే దానం చేయాలి అని. అలాగే మనకి ఈ శ్రీ రూప గోస్వామి చెప్తారనమాట. ఆ రోజుల్లోనే ఏంటంటే ఆయన సంపాదించిన దాంట్లో 50% భక్తులకి, మందిరాలకి వీటికి ఖర్చు పెట్టాలి. 25% మన ఖర్చుల కోసం ఉంచుకోవాలి. ఇంకొక 25% మన బంధువులకి వీళ్ళకి ఇవ్వాలని అట్లా చెప్తారనమాట. కానీ ఈ రోజుల్లో అది సాధ్యం కాకపోవచ్చు కాబట్టి మనకి ఎంత కుదిరితే అంత ఈ దానం అనేది పాత్రులైన వారికి దానం చేస్తూ ఉండాలి. అలాగే వాళ్ళు ఆత్మ నిగ్రహాన్ని కలిగి ఉండాలి. అలాగే యజ్ఞాలు, యాగాదులు ఇటువంటివి చేస్తూ ఉండడం. అంటే మనకి కలియుగంలో ఏం చెప్పారు యజ్ఞం అంటే జపయజ్ఞానం. యజ్ఞానం జపయజ్ఞోస్మి అని 10వ అధ్యాయంలో భగవంతుడే చెప్పారు. కాబట్టి యజ్ఞము అంటే మనం భగవంతుని యొక్క నామాన్ని జపం చేస్తూ ఉండాలి. సంకీర్తన యజ్ఞము, సంకీర్తన అప్పుడప్పుడు భగవంతుని యొక్క నామాన్ని సంకీర్తనలాగా చేస్తూ ఉంటారు. వాళ్ళతో మనం కూడా కలిసి కీర్తన చేస్తూ ఉండాలి. ఇట్లా ఇవి చేస్తూ ఉండాలి. అలాగే బ్రహ్మచారులకి మనం చూసాం కదా, వేదాలను పఠిస్తడం. వానప్రస్థంలో ఉన్న వాళ్ళకి ఏంటంటే మనస, వాచ, కర్మణ అనే వాటిని శుద్ధీకరణ. ఎందుకంటే ఒక 50 దాటిన తర్వాత మనం చూస్తూ ఉంటాం అనమాట. వాళ్ళు మనకి మంచి చెప్తానికి బోధిస్తూ ఉంటారు. కానీ దాన్ని వాళ్ళు వినకపోతే కొంచెం వాళ్ళకి కోపం వస్తూ ఉంటుంది. లేకపోతే ఆ మనస్సుని, ఆ వాక్కుని, చేసే పనులన్నింటినీ కూడా శుద్ధిపరచుకోవాలి. ఏదంటే అది మాట్లాడడం కరెక్ట్ కాదు. బుద్ధిని ఉపయోగించి ఏది చెయ్యాలి, ఏది చేయకూడదు, ఎలా మాట్లాడాలి, ఎలా ఉండాలి, ఇదంతా వాళ్ళు తెలుసుకోవాలి. ఎందుకు అంటే మనసు కూడా మనం చూసాం 6వ అధ్యాయంలో. మనసే మనకి శత్రువు కూడా. మనం కొద్దిగా వింటాము, మిగతాదంతా మనం ఊహించేసుకుని ఇలా జరిగి ఉండొచ్చు, అలా జరిగి ఉండొచ్చు అని మనము ఏదేదో వేరే వాళ్ళని అనేస్తూ ఉంటాం అనమాట. అలా కాకుండా మనం దాన్ని నియంత్రించుకోవాలి, ఆ కోపం అనే దాన్ని. అలాగే ఈ నియమాలను ఎవరైతే పాటిస్తారో, ఇక్కడ ఉన్న ఈ లక్షణాలన్నీ ఎవరైతే అంటే ఈ యొక్క గుణాలు ఇచ్చారు కదా, వీటిని ఎవరైతే కొన్ని ఆశ్రమాల వాళ్ళకి, మిగతావన్నీ అందరూ పాటించేవి ఇవన్నీ కూడా. కాబట్టి అందరూ పాటిస్తూ ఉండాలి. అహింస అంటే మనం వేరే వాళ్ళని వధించడమే కాదు, వేరే జీవులను అవ్వచ్చు, వేరే జంతువులను అవ్వచ్చు, మనుషులను అవ్వచ్చు, వధిస్తేనే హింస కాదు. ఇందాక చెప్పుకున్నాం కదా, వాళ్ళని మాటలతో మనం హింసించినా కూడా అది కూడా హింసనే. అలాగే ఇతరుల్లో తప్పులను వెతుకుతూ ఉండడము. వాళ్ళ మంచి కోసం అయితే మనం చెప్పాలి, కానీ అదే పనిగా తప్పుల్ని మనం ఎత్తి చూపిస్తూ అది కూడా కరెక్ట్ కాదు. చాలా మంది అంటూ ఉంటారు, ఆధ్యాత్మికం అంటే రూల్స్ ఉంటాయి కాబట్టి ఆ రూల్స్ మాకొద్దు, మేము అటువైపు అంటే స్పిరిచువల్గా మేము అటువైపు రాలేము అని.
మనకి ఎగ్జాంపుల్గా తీసుకుంటే మనకి ట్రాఫిక్ రూల్స్ కూడా ఉంటాయి. మనము బండి తీసుకుని కానీ లేకపోతే కారు తీసుకుని కానీ మనం రోడ్డు మీదకి వెళ్ళాము అంటే ఆ రూల్స్ పాటించాలి. మాకు ఆ రూల్స్ వద్దు, మేము అటువైపు రాము అని మనం ఉండలేము కదా. ఇప్పుడు మనం రోడ్డు మీదకి అయితే వెళ్ళాలి, కానీ ఆ రూల్స్ అనేవి పాటించాలి. అలాగే ఆధ్యాత్మికంగా కూడా కొన్ని రూల్స్ అనేవి ఉంటూ ఉంటాయి, వాటిని పాటించాలి. కానీ నేను పాటించను అని ఎదురు మాతంగా అంటూ ఉంటారు కదా, అలా మాట్లాడకూడదు. ఇప్పుడు ఇక్కడ ఏంటంటే ఈ యొక్క దైవీ గుణాల గురించి ఈ 3 శ్లోకాల్లో చెప్పడం జరిగింది. ఇప్పుడు అసురీ గుణాల గురించి చూద్దాం. దంభో దర్పోభిమానశ్చ క్రోధ పారుష్యమేవ చ అజ్ఞానం చాభిజాతస్య పార్థ సంపదమాసురీం. ఓ పార్థ, గర్వము, పొగరు, దురహంకారము, క్రోధము, మొరటుతనము మరియు అజ్ఞానము అనేవి అసురీ స్వభావం కలవారి గుణములు. అంటే దంభము ఎక్కువగా లేనిది కూడా ఉన్నట్టుగా దర్పం చూపిస్తూ, దంభము, దర్పము, అభిమానశ్చ, వీటిని గర్వము, పొగరు, దురహంకారము అంటారనమాట. పొగరు అంటే నా దగ్గర ఉంది అని అహంకారము, అసలు మన దగ్గర లేని దాన్ని కూడా ఉందన్నట్టుగా చూపించడము. అలాగే క్రోధము, ఎప్పుడు పడితే అప్పుడు ఆ పగతో రగిలిపోతూ ఉంటారు, అది. ఇవి మొరటితనము, ఇవంతా కూడా ఏంటంటే అజ్ఞానం అనమాట. ఇవి అసురీ స్వభావాలు గల వారి యొక్క లక్షణాలు. మనం ఇక్కడ ఈ ఫోటోలో చూస్తే కాళీయుడు, ఎప్పుడైతే కాళీయుడు ఆ యమునా నదిలో ఉంటూ అక్కడ ఆ నదినంతా కూడా పాడు చేసేస్తూ ఉంటాడు తన యొక్క విషంతో. ఎప్పుడైతే ఆ బృందావనంలో ఆ కృష్ణుడు, బలరాముడు, గోపబాలుడు వీళ్ళంతా ఆడుకుంటూ ఉంటారో అక్కడ కొన్ని మూగజీవులు అనేవి మరణించడం జరుగుతుంది. అవి చూసి భగవానుడికి అంటే కృష్ణుడికి కోపం వచ్చేస్తుంది అనమాట. ఇదంతా ఈ యొక్క కాళీయుడనే ఆ సర్పం యొక్క విషం ద్వారా ఇదంతా జరుగుతుందని చెప్పి ఆయన నదిలో దూకుతారు. దూకి ఆ యొక్క కాళీయుడి మీద నాట్యం చేస్తారనమాట. అంటే అతను భగవంతుడి మీదకే వచ్చేస్తారు చంపేద్దాము అని. కానీ ఆయన ఏంటంటే ఆయన యొక్క విషాన్ని తీయడానికి ఏదైతే ఆయనకి 100 తలలో ఏమో ఉంటాయి అనమాట. ఆయన ఒక తల మీద డ్యాన్స్ చేస్తుంటే మళ్ళీ ఇంకొక తలతో భగవంతుని కాటేయడానికి చూస్తారు. కానీ ఆయన మళ్ళీ ఆ తల మీద అట్లా ఎన్ని తలలు ఆయన పైకెత్తాలని చూసినా కూడా అన్నిటి మీద కూడా ఆయన యొక్క గర్వాన్ని, అహంకారాన్ని, ఆ దర్పం అంతా కూడా నశించిపోయేలా చేస్తారు. ఎప్పుడైతే ఆ కాళీయుడి యొక్క భార్యలు వచ్చి, ఇప్పుడు ఇతను అజ్ఞానంలో ఉన్నాడు, ఏం తెలుసుకోలేకపోతున్నాడు, ఇతనికి శాస్తి జరగాల్సిందే, కానీ మమ్మల్ని చూసి మా పిల్లల్ని చూసి ఆయన వదిలిపెట్టండి, మీరు ఏం చెప్తే చేస్తాము అంటే అప్పుడు ఆయన శాంతించి చెప్తారనమాట, మీరు ఇక్కడి నుంచి వెళ్ళిపోండి, ఇదంతా కూడా ఈ యొక్క జీవులు తాగే వాటరు, అలాగే అన్ని అవసరాల కోసం వాడుకునే వాటరు, కాబట్టి మీరు ఇక్కడి నుంచి వెళ్ళిపోండి అని చెప్తే అప్పుడు ఆ కాళీయుడు అంటాడు, అంటే నాకు ఇక్కడే సురక్షితము, లేకపోతే గరుడు నన్ను చంపేస్తాడు అని. అప్పుడు నా పాదాలు నీ శిరస్సు మీద ఉన్నాయి కాబట్టి గరుడు ఏమీ చెయ్యడు, మీరు ఇక్కడి నుంచి వెళ్ళిపోండి అంటే అక్కడి నుంచి వెళ్ళిపోతారనమాట. కాబట్టి ఆ గర్వం అనేది, పొగరనేది, ఆ దురహంకారము, క్రోధము, ఇట్లా మనము ఈ యొక్క కాళీయుడికి ఎగ్జాంపుల్గా చెప్పుకోవచ్చు. ఎప్పుడైతే కృష్ణు యొక్క పాదాలు ఉన్నాయో ఇంకా ఆయన సేఫ్ కాబట్టి, ఆ విషయాన్ని అంతా కక్కించారు కాబట్టి, ఆయనలో ఉన్న దురహంకారం అనే దానంతా కక్కించారు కాబట్టి అతను ఇంకా అక్కడి నుంచి వెళ్ళిపోతారు. ఇలా మనం చూడొచ్చు. అలాగే నేటి ప్రతి కుటుంబం యొక్క గాథ ఎలా ఉంది అంటే ఇలా అరుచుకుంటూ ఉంటారు, తిట్టుకుంటూ ఉంటారు పిల్లల ముందు. అలాగే వాళ్ళు ఏం చేస్తారంటే వీళ్ళని చూసి వాళ్ళు కూడా ఇన్స్పైర్ అవుతారు, వాళ్ళు కూడా అరుస్తూ ఉంటారు. ఇంకా సుఖం అనేది ఉండదు, ఆనందం అనేది ఉండదు. కానీ కృష్ణుడు కేంద్ర బిందువుగా ఉన్న కుటుంబం ఎలా ఉంటుంది? వాళ్ళు ఏంటంటే ఎల్లప్పుడూ భగవంతుని గురించి ఆలోచిస్తూ ఉంటారు, భగవంతుని యొక్క ప్రసాదం స్వీకరిస్తూ ఉంటారు, భగవంతుని యొక్క నామాలను జపిస్తూ ఉంటారు, కీర్తిస్తూ ఉంటారు. వాళ్ళు ఎల్లప్పుడూ కూడా ఏంటంటే ప్రశాంతంగా ఉండగలుగుతారు. ఎందుకంటే వాళ్ళకి ఇది పొందాలి, అది అదే అంటే ఈ క్రోధానికి, కోరికలకి చాలా దూరంగా ఉంటారు కాబట్టి కలిసి ప్రార్థించే కుటుంబం ఇలా కలిసి ఉంటుంది. వీళ్ళు ఏంటంటే అందరికీ ఆదర్శంగా కూడా ఉండగలుగుతారు. వీళ్ళలో ఏంటంటే కొన్ని రోజులకి నేను నీతో ఉండలేను, నువ్వు నాతో ఉండలేవు, ఇటువంటివి వచ్చేస్తాయి. వీళ్ళు ఏంటంటే భగవంతుడు ఇచ్చిన కుటుంబం ఇది, వీళ్ళే నా యొక్క అంటే వీళ్ళు నాకు ఇంకా సపోర్ట్, అంటే వీళ్ళని నేను వదిలిపెట్టి ఉండను, ఇట్లా ఉంటారనమాట. దైవీ సంపద్విమోక్షాయ నిబంధాయ సురీమత మాశుచ సంపదం దైవీం అభిజాతోసి పాండవ. దైవీ గుణములు మోక్షం దిశగా తీసుకువెళ్తాయి.
కానీ అసుర గుణములు బంధములో చిక్కుటకు కారణమవుతాయి. ఓ పాండుతనయ, నీవు దైవీ గుణములతోనే జన్మించావు కనుక విచారించకు. నువ్వు దైవీ గుణాలతోనే జీవించావు, అంటే నువ్వు పుట్టావు కాబట్టి, జన్మించావు కాబట్టి నువ్వు వీటి గురించి ఆలోచించవసరం లేదు. దైవీ గుణాలేమో మోక్షాన్ని కలుగజేస్తాయి, కానీ అసుర గుణాలేమో ఇక్కడ మనం చూస్తున్నాము ఈ యొక్క బంధనంలో చిక్కుకునేలా చేస్తాయి అన్నమాట. అందుకే మనం జన్మ, మృత్యు, జరా, వ్యాధి అని రోజు చెప్పుకుంటూనే ఉన్నాము. వీటి నుంచి బయటపడాలి, విముక్తి చెందడాలి అంటే అవి దైవీ గుణాలు సహాయం చేస్తాయి. కానీ ఆసురీ గుణాలు ఏంటంటే మళ్ళీ ఈ జన్మ, మృత్యు, జరా, వ్యాధి అనే చక్రంలోనే ఇక్కడిక్కడే తిరిగేలా చేస్తాయి. కాబట్టి ఓ పాండుపుత్ర, నువ్వు దైవీ గుణాల్లో ఉన్నావు కాబట్టి నువ్వు భయపడవలసిన అవసరం లేదు. ఎందుకంటే దైవీ గుణాలు చెప్తున్నారు, అలాగే అసురు లక్షణాలు చెప్తున్నారు. అప్పుడు ఏంటంటే అర్జునుడు నేను ఏ గుణాల్లో ఉన్నానని ఆలోచించే అవకాశం ఉంది. కాబట్టి మళ్ళీ భగవంతుడే చెప్తున్నారు. అందుకే మనం కూడా ఇక్కడ రోజు చెప్తూ ఉన్నాము, మళ్ళీ మళ్ళీ చెప్తూ ఉన్నాము, మీరు రోజు భగవద్గీత వినండి. ఫ్రీగా చెప్తున్నారు, ఎక్కడికో బయటికి వెళ్ళవలసిన అవసరం కూడా లేదు. ఇంట్లోనే ఉండి రోజుకు 1 గంట కనీసం వింటే మనం కొన్ని మనకున్న చెడు ఏదైతే ఉందో దాన్ని వదిలిపెట్టవచ్చు. అలాగే మంచి ఏదైతే ఉందో అది తీసుకోవచ్చు. అది కూడా కుదరడం లేదు. యూట్యూబ్ ఛానల్లో ఈ రోజు మనం చెప్పే ప్రవచనాలు, రోజు చెప్పే క్లాసులు ఇవన్నీ కూడా అక్కడ ఉంటాయి. అవి కూడా వినొచ్చు. ఎవరైతే శుద్ధ భక్తులు ఉన్నారో వాళ్ళు చెప్పేవి ఉంటాయి. వాటిని వింటూ ఉంటే కనీసం అప్పుడేంటంటే మనము ఈ దైవీ గుణాలని మనం పెంపొందించుకునే అవకాశం అనేది ఉంది. అలాగే మనకి ఈ దైవీ గుణాలు ఎందుకు, అసలు వాటి అవసరం ఏంటి అనేది మనం చూస్తే, ద్వౌభూత సర్గౌ లోకేస్మిన్ దైవ ఆసుర ఏవచ దైవో విస్తరశ ప్రోక్తః ఆసురం పార్థమే శృణు. ఓ అర్జున, ఈ లోకంలో ప్రాణులు 2 రకాలు. ఒకరు దైవీ గుణములు గలవారు, మరొకరు ఆసురీ గుణములు కలిగిన వారు. దైవ స్వభావం గురించి వివరంగా ఇదివరకే చెప్పాను. ఇక ఆసుర గుణముల గురించి చెప్తాను, విను. ఆల్రెడీ మనకి ఈ అధ్యాయంలో 3 శ్లోకాల్లోనే వాళ్ళ యొక్క దైవీ గుణాల గురించి చెప్పారు. అలాగే మనకి ఇంతకు ముందు అధ్యాయంలో కూడా 7వ అధ్యాయంలో చెప్పారు, అలాగే 9వ అధ్యాయంలో, అలాగే 12వ అధ్యాయంలో, 15వ అధ్యాయంలో ఎవరైతే భగవంతుని చేరుకోవడానికి ఉంటారో చెప్పారు. కానీ అలాగే ఎవరు భగవంతుణ్ణి శరణు వేడరో కూడా మనం 7వ అధ్యాయంలో చూసాము. నమాం దుష్కృతున మూఢాః ప్రపద్యంతే నరాధమాః మాయాపహృత జ్ఞాన ఆసురం భావమాశ్రితాః. మూఢులు, నరాధములు, అలాగే మాయ చేత జ్ఞానం అపహరింపబడిన వాళ్ళు, అలాగే నరాధములు, వీళ్ళు భగవంతుణ్ణి శరణు పొందరు. కానీ ఎవరైతే ఆర్తో జిజ్ఞాసుర్ అర్థార్థి జ్ఞాని, వీళ్ళు నలుగురు అంటే ధనం కోరుకునే వాళ్ళు, ఆర్తితో అంటే బాధగా దుఃఖాల్లో ఉన్నప్పుడు భగవంతుని కోరుకునే వాళ్ళు, భగవంతుని గురించి తెలుసుకోవాలనుకునే వాళ్ళు, నిజమైన జ్ఞానాన్ని అన్వేషించే వాళ్ళు, వీళ్ళు భగవంతుణ్ణి చేరుకునే అవకాశం ఉంది. ఇట్లా 4 ఎవరైతే శరణాగతి పొందరో, ఎవరైతే శరణాగతి పొందుతారో అక్కడ మనం చూసాము. కాబట్టి ఈ 4 ఆ 4 మనం ఇక్కడ కూడా చూస్తున్నాము. వీళ్ళు ఏంటంటే భగవంతుడు లేరు, నేనే భగవంతుణ్ణి అన్నట్లుగా మాట్లాడుతూ ఉంటారు. ఇంకా సైంటిస్టులు, మేధావులు వీళ్ళందరూ ఏంటంటే ఇదంతా ఏమీ ఉండదు, భగవంతుడు లేడు, ఏమీ లేడు, ఇదంతా కూడా కొన్ని మూలకాల ద్వారా ఈ సృష్టి అంతా జరుగుతూ ఉంటుంది, ఇదంతా ముందుకు వెళ్తూ ఉంటుంది అంటూ ఉంటారు. అలాగే అధములు అంటే వాళ్ళకి ఏం చేస్తున్నారంటే వేరే వాళ్ళని మర్డర్స్, రేప్స్ ఇటువంటి చేస్తూ ఉంటారు. అలా మూఢులు వాళ్ళు ఏంటంటే కష్టించి ఎంతెంతో కష్టపడి ఏదేదో మూట కట్టేసుకుందాము అని ఇట్లా ఉంటూ ఉంటారు. ప్రవృత్తిం చ నివృత్తిం చ జనా న విదురాసురాః న శౌచం నాపి చాచారో న సత్యం తేషు విద్యతే. అసుర స్వభావం కలిగిన వాళ్లకు చేయదగ్గదేదో చేయకూడనిదేదో తెలియదు. వాళ్ళలో శుచిత్వం, సదాచారం, సత్యం గాని కనిపించవు. నశౌచం నాపి చాచారో నసత్యం తేషు విద్యతే అంటే వాళ్ళకి ఏంటంటే ఏది చెయ్యాలో ఏది చేయకూడదో తెలియదు. వాళ్ళు తెలియకుండా మూర్ఖంగా ఏది పడితే అది చేస్తూ ఉంటారు. ఇది కరెక్ట్ అని ఎవరైనా చెప్పినా కూడా వాళ్ళు వినరు. వాళ్ళకి జ్ఞానం అనేది ఉండదు, శుచిత్వం, శుభ్రంగా అనేది ఉండదు, అలైంగిక కలాపాలు అవి అటువంటివి పెట్టుకుంటూ ఉంటారు, ఇతర స్త్రీలతో లేకపోతే ఇతర పురుషులతో సంబంధాలు పెట్టుకుంటూ ఉంటారు. సదాచారం గురించి ఆలోచించరు, అంటే మనం ఎలా ఉండాలి అనే దాని గురించి వాళ్ళు ఆలోచించరు. సత్యం అనేది పలకరు. ఇట్లా ఏంటంటే వీళ్ళు ఒక జైల్లో గనక అక్కడక్కడ ఎలా అయితే తిరుగుతూ ఉంటారో ఈ భౌతిక లోకంలోనే వీళ్ళు కూడా అలాగే తిరుగుతూ ఉంటారు.
అందుకే శ్రీ ప్రభుపాదుల వారు ఎప్పుడైతే అమెరికా వెళ్ళారో అక్కడ ఫస్ట్ ఏంటంటే వాళ్ళందరినీ కూడా ఈ యొక్క వాళ్ళకి బాగా మ్యూజిక్ అంటే ఇష్టం ఉండొచ్చు. వాళ్ళని కూడా ఏంటంటే ఆ మ్యూజిక్ సంబంధించిన వాటిలో లీనం చేశారు. తర్వాత భగవంతుని యొక్క నామాన్ని ఎలా జపించాలి, ఎలా కీర్తన చేయాలో నేర్పించారు. వాళ్ళు అలా కొంత అలవాటైన తర్వాత వాళ్ళు అడిగారనమాట, స్వామి మరి నెక్స్ట్ ఇంకేమైనా వీటికి రూల్స్ ఉన్నాయా అని. అప్పుడు ఆయన ఓకే, ఇప్పుడు వీళ్ళు ఈ నెక్స్ట్ లెవెల్ అనే వాటికి వీళ్ళు ఎలిజిబుల్ కాబట్టి అప్పుడు చెప్పారు, ఉన్నాయి రూల్స్ అనేవి ఉన్నాయి, మనము 4 రూల్స్ని పాటించాలి అని వాళ్ళు ఆయన చెప్పారనమాట వాళ్ళకి. అవి ఏంటి అంటే మనం సాధన భక్తి అనేది చేయాలి. ఆ సాధన భక్తికి ఎలా ఉండాలి అంటే వాళ్ళకి చెప్పారు, దయ, శుచిత్వం, సత్యం, తపస్సు, వీటిని మనం ఆచరించాలని చెప్పారు. దయ అంటే మనకి ఇక్కడ చూస్తే దయ, ఇక్కడ నో మీట్ ఈటింగ్ అంటే గోవుల్ని, మనకి ఇక్కడ కూడా ఏంటంటే కొన్ని ముసలివైపోయిన వాటిని లేకపోతే ఈ ఆవుల్ని, వీటిని ఈ గోవధకి ఎవరైతే తీసుకెళ్తూ ఉంటారో వాళ్ళకి అమ్మేయడం కానీ వాళ్ళకి ఇచ్చేయడం కానీ చేస్తూ ఉంటారు. అదంతా కూడా ఏంటంటే వాళ్ళు ఆ కబీలాలకి వాటిని చేరవేసి దాన్ని అంతా కూడా వధించేసి వాటిని తింటూ ఉంటారనమాట. అలాగే సత్యం, ఇప్పుడు జూదమాడే వాళ్ళు సత్యం చెప్పలేరు. అలాగే తపస్సు, తపస్సు ఉండాలి అంటే ఈ యొక్క వీటికి దూరంగా ఉండాలి, ఏవైతే మత్తు పానీయాలు మత్తు పదార్థాలు ఉన్నాయో వాటికి దూరంగా ఉండాలి. శుచిత్వము అంటే అక్రమ సాంగత్యాలు, ఈ మధ్య మనం న్యూస్లో కూడా చాలా చాలా చూస్తూ ఉన్నాం, ఘోరాతి ఘోరాలు జరుగుతూ ఉన్నాయి అక్రమ సంబంధాల వల్ల. ఎవరెవరో ఈ పెద్ద పెద్ద ప్లాన్స్ వేసి ఇంట్లో మనుషుల్ని వాళ్ళు వధిస్తూ ఉన్నారనమాట. ఇదంతా కూడా వీటి ద్వారా జరుగుతూ ఉన్నాయి. అప్పట్లోనే శ్రీ ప్రభుపాదుల వారు ఏంటంటే ధర్మం కోసం ఈ 4 స్తంభాలు అనేవి కంపల్సరీగా ఉండాలి అని వాళ్ళకి అక్కడ ప్రవేశపెట్టడం జరిగింది. ఇక్కడ మనం చూస్తే అక్రమ సంబంధాలు, గ్యామ్లింగ్ అంటే జూదమాడుతూ సత్యం చెప్పలేరు వాళ్ళు. అలాగే మీట్ ఈటింగ్, ఇక్కడ మత్తు పదార్థాలు సేవిస్తూ ఉండడం. కాబట్టి మనం వీటి నుంచి బయటపడాలి అంటే మనకి శ్రీల ప్రభుపాదుల వారు కూడా ఒక ఎగ్జాంపుల్స్ చెప్తూ ఉంటారు అనమాట. మనం ఎప్పుడైతే చిన్నప్పుడు మనం ఒక సైకిల్ కోరుకుంటాం, బాగా చిన్నపిల్లలప్పుడు ఏంటంటే ఎవరికో సైకిల్ ఉంది అది చూస్తాము, నాకు కూడా ఒక మంచి సైకిల్ కొనిపెడితే బాగుంటుంది అని. అప్పుడు తల్లిదండ్రులను అడుగుతారు, సరే అని తల్లిదండ్రులు ఒక సైకిల్ కొనిపెడతారు. అదే మనం కాలేజ్ ఏజ్కి వచ్చిన తర్వాత ఏంటంటే బైక్ కావాలంటారు, సరే అప్పుడు బైక్ తీసుకుంటాము. అప్పుడు ఆ సైకిల్ని పక్కన పెట్టేస్తాము. ఎప్పుడైతే జాబ్ వస్తుంది అప్పుడు కారు ఉంటే బాగుంటుందని కారు కొంటాము, అప్పుడు బైక్ని పక్కన పెడతాము. ఇంకా కొంచెం సెటిల్ అవుతాము, అప్పుడు ఇంకా పెద్ద కారు కావాలనిపిస్తుంది. అంటే మనం ఏదైతే పెద్దది ఉందో మనం దాని వైపు వెళ్తూ చిన్న చిన్న వాటిని పక్కన పెడుతున్నాము. అందుకే మనం కూడా ఇక్కడ ఏం చేయాలి, పెద్దది ఏదైతే ఉందో అంటే భగవంతుని వైపుని మన మనసును గనక లగ్నం చేయగలిగితే, అంటే జపం చేయడము, నామాలని సంకీర్తనలో పాల్గొంటూ ఉండడము, మందిరాలకు వెళ్తూ ఉండడము, ఇలా వెళ్తూ ఉంటే ఏంటంటే వీటి యొక్క అవసరం అనేది తొలగిపోతుంది. అప్పుడు మనం ఎందుకంటే ఇప్పుడు ఇందాక చూసిన దాంట్లో ఎగ్జాంపుల్ తర్వాత మళ్ళీ సైకిల్ ఎప్పుడైతే ఒక లైఫ్లో సెటిల్ అయిపోయి పెద్ద కారు కొని వెళ్ళే టైంలో ఆ సైకిల్ అనేది యూజ్ చేయమన్నమాట. ఏదో ఎప్పుడైనా సరదాగా ఏదో చేస్తాం కానీ వాటిని ఇక యూజ్ చేయమన్నమాట. అట్లాగే మనం ఏదైతే హైయర్ టేస్ట్కి తీసుకున్నామో అప్పుడు ఈ లోయర్ టేస్ట్ అనేది కూడా వదిలిపెట్టేస్తూ ఉంటాము. అసత్యమ ప్రతిష్టం తే జగదాహురనీశ్వరం అపరస్పర సంభూతం కిమన్యత్ కామహైతుకం. ఈ జగత్తు అసత్యమని, ఆధారము అధిపతి లేనిదని వారు అంటారు. మైథున కోరిక వలనే ఇది తయారైందని, కామము తప్ప సృష్టికి మరో కారణం లేదని వాళ్ళు వాదిస్తారు. ఎవరు? అసురీ స్వభావం కలిగిన వాళ్ళు. భగవంతుడు అనేవాడే లేడంటారు, నా గొప్పతనం ద్వారానే ఇదంతా జరుగుతుందని చెప్తారనమాట. ఇదంతా నేనే చేశానంటాడు. ఉదాహరణకి మనము గొప్ప గొప్ప సైంటిస్టులు కానీ వీళ్ళేంటంటే భగవంతుడు, వాళ్ళలో కూడా కొంతమంది భగవంతుడు నమ్మేవాళ్ళు ఉన్నారు, కానీ ఎవరైతే నమ్మని వాళ్ళు ఉన్నారో వాళ్ళు ఏం చెప్తూ ఉంటారు, ఇదంతా ఏంటంటే మైథున కోరిక వల్ల ఇదంతా తయారైంది, దానికి కామమే తప్ప వేరే ఇంకా ఎవరు ఈ సృష్టించట్లేదు అని చెప్తూ ఉంటారు. కానీ వాళ్ళకి తెలియదు అనమాట, ఒక భగవంతుడు అని మన సుపీరియర్ ఒకళ్ళు ఉన్నారు అని. ఎలా అయితే ఒక గాలిపటం దారం కట్టి పైకి మనం ఎగరేస్తాము, అప్పుడప్పుడు ఆ దారాన్ని మనం లాగుతూ ఉంటాము, అప్పుడే ఆ గాలిపటం పైకి వెళ్తూ ఉంటుంది. అంటే ఏంటంటే ఆ గాలిపటానికి కష్టం వచ్చినట్లు మనకు అనిపిస్తూ ఉంటుంది, కానీ కష్టాలు వచ్చినప్పుడే ఆ గాలిపటం అనేది ఇంకా పైకి ఎగురుతుంది. అలా కాకుండా నా ఇష్టం వచ్చినట్లు నేను ఉంటాను అని ఎవరైతే ఇట్లా అసురీ స్వభావం ఉన్న వాళ్ళు నా ఇష్టం వచ్చినట్లు నేను ఉన్నాను అంటే
అంటే ఆ దారం ఎవరు అంటే భగవంతుడు. ఆ దారం గనక మనం తెంపేసామంటే భగవంతుడికి వీళ్ళకి సంబంధం ఎప్పుడైతే కట్ అయిపోతుందో వాళ్ళేంటంటే ఫ్రీడమ్ లాగా దాన్ని అనుకుంటారనమాట. కానీ అప్పుడు ఏమవుతుంది గాలిపటం ఎక్కడెక్కడికో వెళ్ళిపోయి చినిగిపోవడం, లేకపోతే కింద పడిపోవడం అది అలా జరుగుతూ ఉంటుంది. అలాగే భగవంతుడు మనకి దారం లాంటివాడు. అప్పుడప్పుడు మనకి కష్టాలు ఇచ్చి మనకి కిందకి లాగినట్లు అనిపిస్తుంది. కానీ ఏంటంటే మనం ఇంకా ఎత్తుకి ఎగరగలుగుతాము. ఇంకా ఎత్తుకి ఎదగగలుగుతాము. నా ఇష్టం వచ్చినట్టు నేనుంటాను అంటే భగవంతుడు వారిని వదిలేస్తారు. ఏతాం దృష్టిమవష్టభ్య నష్టాత్మానోల్పబుద్ధయః ప్రభవంతి ఉగ్రకర్మాణః క్షయాయ జగతో హితాః. ఈ తప్పుదోవ పట్టిన జీవాత్మలు అల్పబుద్ధితో మరియు క్రూర కార్యములతో ప్రపంచానికి శత్రువులుగా మారి దృక్పథంలో గట్టిగా ఉండి కీడు కలిగించేవి దారుణమైనవి అయిన పనులలో పాల్గొంటారు. అంటే వీళ్ళు ఈ అసురీభావాలు కలిగిన వాళ్ళు ఎలా ఉంటారంటే మిగతా వాళ్ళకి కష్టాలను కలిగించే పనులు చేస్తూ ఉంటారు. మనకి దుర్యోధనుడు ఎప్పుడు కూడా అందరికీ కష్టాలు కలిగించే అంటే ఎవరికి ఇష్టం లేని పనులు చేస్తూ ఉంటాడు. అలాగే మనం ఈ లోకంలో కూడా అంటే మనం ఇప్పుడు ఈ రోజుల్లో కూడా చూస్తూ ఉంటాం అనమాట. కొంతమంది ఏంటంటే వాళ్ళు ఇష్టం వచ్చినట్లు చేస్తూ ఉంటారు. ఇప్పుడు రోడ్డు మీద ఇష్టం వచ్చినట్లు వెళ్ళిపోతూ ఉంటారు. పక్కన వాళ్ళని ఇబ్బంది పెడుతూ ఉంటారు. వాళ్ళు మాత్రం రై రైమని వెళ్ళిపోతూ ఉంటారు. పక్కన ఆ సౌండ్‌కో లేకపోతే వాళ్ళు మీదకి వచ్చేసారన్న భయంతోనో ఎవరికన్నా యాక్సిడెంట్ జరగొచ్చు. ఇలాంటి వాళ్ళనమాట. వాళ్ళకి ఏం చేయాలో, ఏం చేయకూడదో తెలీదు. ఇప్పుడు మనం ఈ మధ్యనే చూసాము. కాశ్మీర్‌లో గనక మీరు ఎవరు? మీరు ఏంటి? అని వాళ్ళని హింసించారు. వాళ్ళని చంపారనమాట. అటువంటి వాళ్ళు. వీళ్ళేంటంటే వాళ్ళకి అది ఒక మూఢం. అది వాళ్ళ మూడుగా ఉండి ఒక క్రూరమైన కార్యాలని చేస్తూ ఉంటాడు. అప్పుడు వాళ్ళ వల్ల ఇతరులు వాళ్ళ ప్రాణాలు కోల్పోతూ ఉంటారు. మానవ బాంబ్స్ అని, ఉగ్రవాదులు ఇట్లా మనం చూస్తూనే ఉంటాము. వీళ్ళ వల్ల ఏంటంటే చాలా మంది అమాయకుల యొక్క ప్రాణాలు పోతూ ఉంటాయి. అలా జరుగుతూ ఉంటాయి. అలాగే ఎప్పుడైతే ఈయన పేరు నోబెల్ శాంతి బహుమతిని కనిపెట్టారు. అంటే ఆయన ఒక డైనమైట్‌ని కనిపెట్టారనమాట. మనం ఇక్కడ చూస్తే ఈ యొక్క పెద్ద బాంబు, అణుబాంబు లాంటిది. దానివల్ల ఏంటంటే పెద్ద ఆ డైనమైట్‌ని ఎప్పుడైతే యూజ్ చేశారో దానివల్ల చాలా మంది యొక్క ప్రాణాలు పోయినాయన్నమాట. అప్పుడు అతనికి అర్థమైంది. నలుగురిని ఇబ్బంది పెట్టాను నేను కనిపెట్టిన దీనివల్ల అని. కానీ అప్పటికే వాళ్ళు ప్రాణాలు కోల్పోయారు. దానికి ఆయన చాలా బాధపడ్డారు. కానీ అప్పుడు తర్వాత నోబెల్ శాంతి బహుమతి అనే దాన్ని కూడా ప్రవేశపెట్టారు. కానీ ఇప్పుడు కూడా చూస్తే మనం ఈ డైనమైట్స్ ఇంకా ఇంకా రెడీ అవుతూనే ఉన్నాయి. ఇంకా ఇంకా తయారవుతూనే ఉన్నాయి. వాటి వల్ల నోబెల్ శాంతి బహుమతి అనేది ప్రవేశపెట్టారు కానీ శాంతి అనేది ఏ దేశంలో కూడా ఇంకా లేదు. అదంతా కూడా ఎలా వస్తుంది? భగవద్గీత, భాగవతము ఇటువంటివి తెలుసుకుంటే నిజమైన శాంతి అనేది ఏంటనేది కూడా మనం తెలుసుకోవచ్చు. కాబట్టి ఈ అసురీ ప్రవృత్తిని వాళ్ళు తొలగించుకోవాలి అంటే ఈ యొక్క గ్రంథాలనేవి వాళ్ళు తెలుసుకోవాలి. కామమాశ్రిత్య దుష్పూరం దంభమానమదాన్వితాః మోహాత్ గృహీత్వా సద్గ్రాహాన్ ప్రవర్తంతే అశుచివ్రతాః. విపరీతమైన కామము అంటే ఏదో ఒకటి కావాలి అని, దంభము దురభిమానంతో నిండి, గర్వము మరియు అహంకారంతో ఈ అసురి లక్షణములు కలవారు తప్పుడు సిద్ధాంతములను పట్టుకుని ఉంటారు. ఈ విధంగా మోహితులై వారు తాత్కాలికమైన వాటికి ఆకర్షితమై అపవిత్ర బుద్ధితో ప్రవర్తిస్తుంటారు. మనం ఇందాక చెప్పుకున్నాం కదా 4 రూల్స్ ఎవరైతే పాటించట్లేదో వాళ్ళేంటంటే అపవిత్రమైన బుద్ధితో వాళ్ళకి కోరికలు, ఆ కోరికలను తీర్చుకోవడానికి ఇవన్నీ కూడా చేస్తూ ఉంటారు. మనం ఇక్కడ చూడొచ్చు. ఇంద్రియ తృప్తియే మానవ నాగరికత యొక్క ప్రధాన అవసరం. అంటే నాకేదైతే కావాలో దాన్ని తృప్తిపరచుకోవడమే మన నాగరికత యొక్క ప్రధాన అవసరం అని చెప్తున్నారు. వాటి వల్ల ఏమవుతుంది? కోరికలొచ్చి పెరిగిపోతూ ఉంటాయి కాబట్టి లెక్కలేనన్ని ఆందోళనలు. అన్నీ మీదేసుకుంటాము. అది చేస్తాను, ఇది చేస్తానని ధనం సంపాదన కోసమో లేకపోతే వేరే వేరే ఆటి కోసం ఆందోళన చెందుతూ ఉంటాము. వేలాది కోరికల వలయం మరియు కామక్రోధాలలో నిమగ్నమై ఉంటారు. ఇంద్రియ సంతృప్తి కోసం చట్టవిరుద్ధ మార్గాల ద్వారా డబ్బును భద్రపరుచుకుంటారు. ఈ మధ్య మనం ఇవి చూస్తూనే ఉన్నాం కొన్ని సంవత్సరాల నుంచి. స్పామ్ అని లేకపోతే ఫ్రాడ్ ఇవన్నీ ఏవో ఒక లింక్ పెడతారు. అవి క్లిక్ చేస్తే ఏంటంటే మన బ్యాంక్ ఖాతాలో ఉన్న అమౌంట్ మనకు సంబంధం లేకుండా వాళ్ళకి వెళ్ళిపోతూ ఉంటుంది. ఇవంతా ఏంటంటే చట్టవిరుద్ధమైన మార్గాలు. ఇవన్నీ కూడా ఈ అసురా స్వభావం యొక్క లక్షణాలు. ఇవి ఇంకా చెప్తున్నారు.
ఇక్కడ మనము ఏదైతే చూస్తూ ఉంటామో ఇప్పుడు హిరణ్యాక్షుడు, హిరణ్యకశిపుడు, అలాగే కంసుడు, రావణాసురుడు, వీళ్ళు కూడా మనం చూస్తే వాళ్ళు వాళ్ళ యొక్క గుణాలు ఏంటంటే అసురీ గుణాలు అన్నమాట. వాళ్ళు చెప్తూ ఉంటారు, మా వెనకాల మాకు చాలా ధనం ఉంది, మాకు యవ్వనం ఉంది అనే గర్వము ఇదంతా పెట్టుకుంటారు. అందుకే శంకరాచార్యులు చెప్తారు కదా, మాకురు ధన జన యౌవన గర్వం హరతి నిమేషాత్ కాలాత్ సర్వం. అంటే ధనము, జనము, యవ్వనము చూసి గర్వపడకము, ఇదంతా కూడా హరతి నిమేషాత్ కాలాత్ సర్వం. ఇదేంటంటే వీటన్నిటిని కాలము ఒక్క క్షణంలోనే, ఇప్పుడు ఎలా అయితే ఒక హారతి కర్పూరం మనం వెలిగించి పట్టుకుంటే క్షణంలో నాశనం అయిపోతుంది, అదంటే అలా వెలిగిపోయి అది ఆరిపోతుంది. అంటే మన యొక్క మన దగ్గర ఉన్న ధనము, మన వెనకాల ఉన్న ఫాలోవర్స్ జనము, అలాగే మనకున్న ఈ యొక్క ఇది యవ్వనము అంతా కూడా ఒక కాలం ఏంటంటే నాశింపు చేసేస్తూ ఉంటుంది అనమాట. దాన్ని చూసి వేగిపోకూడదు అని చెప్తూ ఉంటారు. ఎంతవరకు అవసరమో అంతవరకు ఆలోచించాలి, ఎంతవరకు అవసరమో అంతవరకు సంపాదించాలి. ఇలా చట్టవిరుద్ధమైన మార్గాలలో మనం ఎప్పుడు కూడా ఉండకూడదు అని ఇక్కడ మనం చెప్తున్నారు. అంటే తిండి, బట్టలు, వసతి ఇవన్నీ మనకి నీడ్, అంటే అత్యవసరము. అవి ఆల్రెడీ మనకి అరేంజ్ అవుతూనే ఉంటాయి ఎలా అయినా సరే. అలాగే వాంట్ ఏంటంటే వెరైటీ ఫుడ్ కోరుకుంటూ ఉంటాము, నాకు పిజ్జా కావాలి, పెద్ద బంగ్లా కావాలి, పెద్ద కారు కావాలి, ఇట్లా అనుకుంటూ ఉంటాము. అందుకే మనం రోజు చెప్పుకుంటూనే ఉన్నాం కదా, ఈశావాస్యమిదం సర్వం యత్కించ జగత్యాం జగత్ తేన తెక్తేన భుంజీత మాగధకస్య స్విద్ధనం. మనకి ఏవేవేటి చిన్న వాటి నుంచి చిన్న వాటికి, అలాగే పెద్ద వాటికి అవసరమైన పెద్ద వాటికి అన్నీ కూడా భగవంతుడు సమకూర్చారు. కానీ మనం ఏంటంటే ఇంకా ఇంకా పాకులాడుతూ ఉంటాం, నాకు ఇవి కావాలి అవి కావాలి అని. కాబట్టి ఎక్కువ పోగు చేసుకోవడం వల్ల మనకి ఎక్కువ కష్టాలు అనేవి కూడా వస్తూ ఉంటాయి. అదంతా కూడా పాపం అని చెప్తున్నారు. హిరణ్యకశిపుడు ఎప్పుడైతే హిరణ్యకశిపుడు ఈ ప్రహ్లాదుడినే వధించాలని చూస్తారు, కానీ భగవంతుడే వచ్చి తన యొక్క భక్తుని కాపాడుకుంటారు. ఇక్కడ కంసుడు ఏంటంటే వాళ్ళ చెల్లిని చాలా బాగా చూసుకుంటూ ఉంటారు, కానీ ఎప్పుడైతే ఆకాశవాణి చెప్పిందో అది విని ఆయన ఇంకా వెంటనే ఆ చెల్లిని అలాగే వాళ్ళ బావని కూడా చంపేద్దామని చూస్తారు. నా శత్రువుని ఇప్పుడు వాళ్ళు ఎప్పుడైతే పర్లేదు మేము పుట్టే బిడ్డని మీకు ఇస్తాము అంటే సరే అని పుట్టిన ప్రతి బిడ్డని చంపుకుంటూ వెళ్తారు. నేను ఈరోజు ఈ బిడ్డను చంపాను, నా శత్రువు ఇతను చంపేశాను, రేపు మళ్ళీ ఇంకొకళ్ళు పుడితే వాళ్ళని కూడా చంపేస్తాను. ఇట్లా అంటే ఏంటంటే నా శత్రువుని నేను చంపేశాను, ఇంకా పుట్టే వాళ్ళని కూడా చంపేస్తాను, నేనే భోగించేవాడిని అనుకుంటున్నాడు. అలాగే రావణుడు, ఇతను ఏంటంటే నా సోదరు ఎవరో తెలియదా, నేనెవరో తెలియదా, నా సోదరు యొక్క ముక్కు చెవులు కోసేస్తారా, అలాగే అసలు ఆ సీత ఎవరు, ఆ సీతను నేను పట్టుకెళ్ళిపోతాను. ఇట్లా అహంకారము, గర్వము, నేను బలవంతుణ్ణి, నేను ఏదైనా చేయగలను, నేనే భగవంతుణ్ణి అనే యొక్క ఆ అహంకారంతో ఉంటారు అశ్రీ స్వభావం గల వాళ్ళు. ఇదమద్యమయ లబ్ధం ఇమం ప్రాప్స్యే మనోరథం ఇదమస్తి ఇదమపి మే భవిష్యతి పునర్ధనం. ఈ వేళ నాకు ఇది లభించింది, ఇక ఈ కోరిక నెరవేరుతుంది, నాకింత ఆస్తి ఉన్నది, మరింత సంపాదించబోతున్నాను, నాకు చాలా చాలా వరాలు వచ్చాయని చెప్పాడు హిరణ్యకశిపుడు. నాకు చాలా వరాలు వచ్చేసాయి, నేను ఇంకా ఏదైనా చేయగలను, నేను చెప్పినప్పుడే భూమిలో నుంచి మొక్క పుట్టాలి, నేను చెప్పినప్పుడే ఎండ రావాలి, ఇట్లా ఆయన అన్నిటినీ కూడా శాసించాడనమాట. నేనే గొప్పవాడిని, నేనే భగవంతుణ్ణి అని అహంకారంతో ఉన్నాడు. కానీ తర్వాత భగవంతుడు ఆయన ఆయన ఎలా సంహరించాడు, ఒక గోర్లతోటి ఎన్నో వరాలు కోరుకున్నాడు బ్రహ్మదేవుడి నుంచి, కానీ ఆ వరాలు అతన్ని రక్షించలేకపోయాయి. ఎందుకు? అతని యొక్క గుణం ఏంటి? అసురీ గుణం. అదే అసురీ కులంలో పుట్టిన ప్రహ్లాదుడు దైవీ లక్షణాలతో ఉన్నాడు అనమాట. కాబట్టి లక్షణాలు, గుణాలు అనేవి ముఖ్యం, కానీ ఆ వంశము అది అవసరం లేదు. అసౌమయా హత శత్రు హనిష్యే చాపరానపి ఈశ్వరోహమహం భోగి సిద్ధోహం బలవాన్ సుఖీ. ఈ శత్రువుని చంపేశాను. ఇక్కడ మనం చూసుకోవచ్చు కంసుడిని. నేను ఈరోజు ఆకాశవాణి ఎవరైతే చెప్పారో ఆ బిడ్డను చంపేశాను, మిగిలిన శత్రువులను కూడా సంహరిస్తాను, అంటే పుట్టబోయే వాళ్ళని కూడా నేను సంహరించేస్తాను, నేనే ప్రభువుని, నేనే సుఖించేవాడిని, నేను అనుకున్నది ఏదైనా కూడా నేను సాధించగల సమర్థుణ్ణి, నేనే బలవంతుణ్ణి, నేనే సుఖవంతుణ్ణి అనుకున్నాడు ఆయన.
అలాగే ఆఢ్యోభిజనవానస్మి కోన్యోసి సదృశో మయా యక్ష్యే దాస్యామి మోదిష్య ఇత్యజ్ఞాన విమోహితాః. నేను డబ్బున్నవాణ్ణి, ఉన్నత వంశంలో ఉద్భవించాను, నాకు సాటి అయిన వాడెవడూ లేడు. ఎందుకంటే రావణాసుడు కూడా ఆయన ఒక బ్రాహ్మణుడు, బ్రాహ్మణ వంశంలో జన్మించాడు. కానీ నాకు సాటి ఎవరూ లేదనుకుంటున్నాడు. నేను యజ్ఞాలు చేస్తాను, దానాలు ఇస్తాను, ఆనందం అనుభవిస్తాను అంటే ఇట్లా అనుకుంటారు అటువంటి లక్షణాలు ఉన్న వాళ్ళు. ఈ విధంగా అసుర స్వభావం కలిగిన వాళ్ళు అజ్ఞానంచే మోహితులవుతారు. నేనే యజ్ఞాలు చేస్తానని అహంకారంతో ఉంటారు. నేను ఎంత డబ్బైనా ఖర్చు పెట్టగలనని, నేను ఏదైనా దానం చేయగలనుకుంటూ ఉంటారు. కానీ అది ఆ చేసే దానం ఎలా ఉండాలి, చాలా మంచి ఆలోచనతో ఉండాలి. ఆ చేసే యజ్ఞం ఎలా ఉండాలి, కొంతమంది యజ్ఞాలు చేస్తూ ఉంటారు, ఎవరు అక్కడ పెడతారు, డబ్బులు పంపించేశాను యజ్ఞం చేసేయి అని, అతను ఎక్కడో ఏ పబ్బుల్లోనో లేకపోతే వేరే వేరే కార్యక్రమాల్లో మునిగిపోయి ఉంటూ ఉంటాడు. ఇలా అనమాట. ఇలా అది కరెక్ట్ కాదు. మనం రావణాసుడు కూడా చూసుకుంటే ఆయన గొప్ప బ్రాహ్మణుడు, కానీ కుబేరుడి నుంచి ఆ లంకా నగరాన్ని లాగేసుకుంటారు. అలాగే సీతాదేవిని అపహరించారు. నేను ఏదైనా చేయగలను, దశకంఠుణ్ణి, నేను శివుణ్ణే నా యొక్క లంకా నగరానికి తీసుకెళ్ళిపోగలను, ఇట్లా అహంకారంతో ఉంటూ ఉంటారు. అనేక చిత్త విభ్రాంతాః మోహజాల సమావృతాః ప్రసక్తాః కామభోగేషు పతంతి నరకేషు చౌ. ఇటువంటి ఊహలు తలపులతో తప్పుదారి పట్టి మోహమనే వలలో చిక్కుకుపోయి ఇంద్రియములను తృప్తిపరచడానికి బానిసైపోయి వారు నరకలోకాలకి పతనం చెందుతారు. ఎందుకు? ఆ వల ఏదైతే ఉందో దాంట్లో చిక్కుకుపోతున్నారనమాట. అంటే అదే ఆనందం అనుకుని అక్కడక్కడ తిరుగుదాం అనుకుంటారు, కానీ వాళ్ళకి ఒకదానికి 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 అవన్నీ కూడా లింక్ లాగా వాళ్ళని కమ్మేస్తూ ఉంటాయి. ఎందుకంటే వాళ్ళ మోహం అనే దాంట్లో చిక్కుకుపోయారు కాబట్టి వాళ్ళు ఇంకా దాంట్లో నుంచి బయటపడలేరు. ధ్యాయతో విషయాన్ పుంసః సంగస్తేషు ఉపజాయతే సంగాత్ సంజాయతే కామః కామాత్ క్రోధో విజాయతే. అలా ఏంటంటే అవి పుట్టుకొస్తూనే ఉంటాయి, దాంట్లో నుంచి వాళ్ళు బయటపడలేరు. ఇంద్రియాలను తృప్తిపరచడానికి వాళ్ళు బానిసైపోతారు. అట్లా నరకలోకానికి పతనం చెందుతారు. ఆత్మ సంభావిత స్తబ్ధ ధనమానమదాన్వితాః యజంతే నామ యజ్ఞైస్తే దంభేనా విధిపూర్వకం. తమను తామే పొగుడుకుంటూ వినయ విధేయతలు లేకుండా ధన మద గర్వంతో వాళ్ళు శాస్త్ర విరుద్ధంగా పేరుకు మాత్రం యజ్ఞాలు చేస్తారు. ఇందా చెప్పినట్లుగా ఏంటంటే నా దగ్గర ధనం ఉంది కాబట్టి ఏదో ఒక యజ్ఞం చేసేస్తే గొప్ప పేరు వస్తుంది, అలా చేస్తూ ఉంటారు. అదంతా కూడా శాస్త్ర విరుద్ధం. ఎందుకు? శాస్త్రాల్లో ఎలా ఉందో అలా అలా నడుచుకోవాలన్నమాట. అలా కాకుండా ధనమున్న గర్వంతో నేను ఏదైనా చేయగలను అని. అలాగే కొంతమంది ఏంటంటే మనుషుల్ని పెట్టుకుని పొగిడించుకుంటూ ఉంటారు, వాళ్ళకి ధనం ఇస్తూ ఉంటారు, వాళ్ళు వీళ్ళని పొగుడుతూ ఉంటారు. వినయ విధేయతలు ఉండవు, ఎవరిని పడితే వాళ్ళని ఎలా అంటే అలా మాట్లాడుతూ ఉంటారు. అంటే ఏదో ఒకటి వాళ్ళని బాధ పెడుతూ ఉంటారు ఎదుటి వాళ్ళని. ఇదంతా కూడా శాస్త్రానికి విరుద్ధం అనమాట. అలా ఉండకూడదు. అహంకారం బలం దర్పం కామం క్రోధం చ సంశ్రితాః మామాత్మా పరదేహేషు ప్రద్విషంతోభ్యసూయకాః. అహంకారం, బలము, గర్వము, కామక్రోధములచే కళ్ళు మూసుకుపోయి భగవంతుని పట్ల అసూయ కలవాడై తమ దేహములో మరియు ఇతరుల దేహంలోనూ ఉంటున్న నన్ను ద్వేషిస్తారు. అంటే మనకి ఒక పొజిషన్ వచ్చింది అంటే మనం రెస్పాన్సిబిలిటీస్ని కలిగి ఉండాలి. కానీ మనం ఏం చేస్తాము అంటే అసూయ గుణం ఉన్న వాళ్ళు ఏం చేస్తారు, వాళ్ళు ఏంటంటే నాకు ఈ పొజిషన్ వచ్చింది కాబట్టి అహంకారం పెరిగిపోతుంది. దానివల్ల ఎప్పుడైతే ఆ శిశుపాలుడు 100 తప్పులు చేసే వరకు నేను ఏమి చేయను అన్నాడు భగవానుడు, కానీ ఆయన యొక్క అహంకారంతో ఇష్టం వచ్చినట్లు మాట్లాడేసి అక్కడ వధించబడ్డాడు. అలాగే పౌండరీక వాసుదేవుడు, ఆయన కూడా ఏంటంటే నేనే దేవుణ్ణి, నేనే భగవంతుణ్ణి, ఆ కృష్ణుడు డూప్లికేట్ అన్నట్లుగా మాట్లాడతారు. అలాగే ఆయన కూడా వధించబడతారు. ఇలా ఏంటంటే వీళ్ళు ఈ అసురి గుణాల పట్ల ఉండడం వల్ల వేరే వాళ్ళ ద్వారా వేరే వాళ్ళ పట్ల అసూయంతో ఉంటారు, భగవంతుని పట్ల అసూయను కలిగి ఉంటారు. మా దగ్గర బలం ఉంది, మా దగ్గర ఇది ఉంది అనే గర్వాన్ని వాళ్ళు కలిగి ఉంటారన్నమాట. తానహం ద్విషత క్రూరాన్ సంసారేషు నరాధమాన్ క్షిపామ్యజశ్రమశుభాన్ ఆసురీశ్వేషయోనిషు. అసూయ కలవారు, క్రూర స్వభావులు అయిన అలాంటి మానవాధములను నేను సంసార సాగరంలో మళ్ళీ మళ్ళీ అటువంటి ఆసురీ స్వభావం కలవారి గర్భంలోనే పడవేస్తుంటాను. వాళ్ళు ఎలా అయితే ప్రవర్తిస్తున్నారో వాళ్ళకి అటువంటి జన్మలే లభించేలాగా అవి అన్ని సెట్ చేయబడి ఉన్నాయి. కాబట్టి వాళ్ళు మళ్ళీ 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 అక్కడక్కడే జన్మలు తీసుకుంటూ ఉంటారు. అందుకే మనకు చెప్తూ ఉంటారు, తల్లి గర్భం అనేది
చాలా ఇరుకుగా ఉండి ఆ శిశువు కదలడానికి కూడా ఇబ్బందిగా ఉంటుంది. ఆ తల్లి తినే పులుపు, చేదు, వగరు ఇవి ఏవైతే ఉన్నాయో అవన్నీ తింటూ అవంటే వాటిని పీల్చుకుంటూ వాటిని తీసుకోలేక అటు తీసుకోకుండా ఉండలేక ఇబ్బంది పడుతూ ఉంటుంది శిశువు. అలాగే అందులోనే మలము వదిలిపెట్టడం, అందులోనే మూత్రం వదిలిపెట్టడం, అందులోనే మళ్ళీ ఉండిపోవడం. ఇదంతా ఏంటంటే చాలా ఒక నరకం అనమాట. అలాంటి యొక్క ప్లేస్‌లో చిన్న ఇరుకు ప్లేస్‌లో శిశువు అనేది ఉంటారు. ఇదంతా కూడా భాగవతంలో వర్ణన ఉంటుంది. మనకి భాగవతంలో ఇదంతా కూడా వివరించారు. అప్పుడు ఈ శిశువు వేడుకుంటారనమాట భగవంతుణ్ణి. భగవంతుడా దయచేసి నన్ను మళ్ళీ మళ్ళీ ఈ యొక్క ఈ మళ్ళీ మళ్ళీ ఈ యోనిలో నన్ను ఈ జన్మించేలాగా చెయ్యొద్దు. నేను ఈ జన్మలోనే నీ యొక్క శరణాగతి పొంది నీ భక్తుడినయ్యి నేను నీకు సేవ చేసుకుంటాను అని ఆ గర్భంలో ఉన్నప్పుడు చెప్తారంట. ఎప్పుడైతే బయటికి వస్తారో గర్భంలో నుంచి అంతా మర్చిపోతారు. ఈ లోకంలోకి వచ్చి పడడం వల్ల మళ్ళీ త్రిగుణాలు వచ్చి చేరడము, ఇంకా ఈ యొక్క గుణాలతోటే ఆయన నెక్స్ట్ అవి తప్పులనేవి చేసుకుంటూ, లేకపోతే పాపాలు, పుణ్యాలు చేసుకుంటూ మళ్ళీ నెక్స్ట్ లైఫ్‌కి ఇంకొక దారిని రెడీ చేసుకుంటూ ఉంటాడు. అందుకే చెప్తూ ఉంటారు. పునరపి జననం, పునరపి మరణం, పునరపి జననీ జఠరే శయనం. ఇహ సంసారే బహుదుస్తారే, ఇహ సంసారే బహుదుస్తారే, కృపయా పారే పాహి మురారే అని చెప్తారు శంకరాచార్యుల వారు. అంటే మరలా పుట్టడము, మరలా మరణము, మరలా తల్లి గర్భంలో నివాసము అను ఈ దాటలేని అపారమైన సముద్రం నుండి ఓ మురారి, ఓ ఓ కృష్ణ దయతో నన్ను రక్షించు అని ఆయన చెప్తూ ఉంటారు. ఆసురీం యోనిమాపన్నాః మూఢా జన్మని జన్మని మామ ప్రాప్యైవ కౌంతేయ తతో యాంత్యధమాం గతిం. ఓ కౌంతేయ, అసుర జీవజాతుల్లోనే మాటి మాటికి జన్మ పొందే అలాంటి మూర్ఖులు ఏ జన్మలో నన్ను చేరలేరు. క్రమముగా వారు అంతకంతకి అధోగతి పాలవుతున్నారు. కాబట్టి మనం ఏం చేయాలంటే ఈ దురహంకారాన్ని, అసూయని, అటువంటి వాటిని అన్నిటిని కూడా వదిలివేయాలి. వీటికి దూరంగా ఉండడం అనేది చాలా ముఖ్యమని మనం తెలుసుకోవాలి. త్రివిధం నరకస్యేదం ద్వారం నాశనమాత్మనః కామ క్రోధస్తథా లోభః తస్మాదేతత్రయం త్యజేత్. ఇక్కడ కామః, క్రోధః తథా లోభః. తస్మాదేతత్రయం త్యజేత్. త్రయం అంటే మూడు, త్యజేత్ అంటే విడిచిపెట్టాలి. వేటిని? కామము, క్రోధము, లోభము అనేవి నరకానికి దారితీసే మూడు ద్వారాలు. ఈ నరక ద్వారాలు ఆత్మ వినాశానికి కారణాలు. అందువల్ల ఈ మూడింటిని కూడా వదిలిపెట్టాలి. ఎందుకు? కామం. మనకి కామం వల్ల మదం ఎక్కువైపోతూ ఉంటుంది, అజ్ఞానం, మత్తు ఇదంతా కూడా. క్రోధం వల్ల మోహం అంటే భ్రమ కలుగుతూ ఉంటుంది. ఆ కోపంలో మనం ఏం చేస్తున్నామో తెలుసుకోలేము. లోభము, దురాశ, దీనివల్ల ఇంకా అసూయ అనేది పెరుగుతూ ఉంది. వేరే వాళ్ళకి ఏదైనా సంపాదించుకుంటున్నారు, మనకి రావట్లేదు. మనకి దురాశతోటి మనం ఎంత సంపాదించుకున్నా అది మనకి ఇంకా ఎదుటి వాళ్ళకి వస్తుంది అంటే ఆ అసూయ అనేది కలుగుతూ ఉంటుంది. అలాగే మనం ఇక్కడ చూస్తే కామం. ఎప్పుడైతే వీళ్ళందరూ కూడా ఆ ద్రౌపది యొక్క వస్త్రాపహరణ చేయడానికి ఈ దుర్యోధన, దుశ్శాసన, కర్ణ వీళ్ళందరూ కూడా దానికి పూనుకుంటారు. అలాగే కోపము అంటే క్రోధము పద్దాకా కూడా, అంటే ప్రతిసారి ఈ దుర్యోధనుడు, భీముడు అంటే ఆయన క్రోధాన్ని కలిగి ఉంటాడు. ఎప్పుడు భీముడిని హింసించడానికి ప్రయత్నం చేస్తూ ఉంటాడు. మనం చూసాము, చిన్నప్పుడే విషయం పెట్టడానికి చూస్తాడు. ఆ లకా గృహంలో ఉండి దాన్ని కాల్చేయడానికి చూస్తాడు. 6 రకాల తప్పులు కూడా చేస్తూ వచ్చాడు. అలాగే గ్రీడ్, ఈ హస్తినాపుర రాజ్యం ఏదైతే ఉందో అదంతా ఏంటంటే నేనే అనుభవించాలనే దురాశ, గ్రీడ్ అనమాట దుర్యోధనుడికి. ఆఖరికి పాండవులకి ఒక 5 ఊర్లు ఇచ్చిన సరిపోతుంది అంటే నేను సూది మనం ఒప్పినంత స్థలం కూడా ఇవ్వను అంటాడు. అంత దురాశ కలిగిన వాడు దుర్యోధనుడు. ఏతైర్విముక్తః కౌంతేయ తమో ద్వారైస్త్రిభిర్నరః ఆచరత్యాత్మన శ్రేయః తతో యాతి పరాం గతిం. ఓ కౌంతేయ, ఈ 3 దుర్గుణాలను వదిలివేసిన వాడు ఆత్మానుభూతికి అనుకూలమైన కార్యాలను చేస్తూ ఆ విధంగా క్రమముగా పరమపదం పొందుతాడు. ఇక్కడ మనం చూస్తే కొన్ని మెట్లు ఉన్నాయి చూడండి. ఈ 3 ద్వారాలని దాటడం కోసం మనం వీటిని ప్రయత్నం చేస్తూ, అంటే వీటన్నిటిని కూడా వదిలిపెట్టి ఈ ఎన్వి, ఇగ్నోరెన్స్, యాంగర్, ఈ ఫాల్స్, ఈ గ్రీడ్, ఈ ప్రైడ్, అటాచ్మెంట్, వీటన్నిటిని ఇవేంటంటే ఇక్కడే బంధిస్తూ ఉంటాయి. చూడండి ఇక్కడ ఇవన్నీ కూడా బంధించేవి అనమాట, బద్ధ జీవులు. ఇక్కడ నుంచి ఎప్పుడైతే
ఆధ్యాత్మిక ఆచార్యాన్ని మనం కలుసుకున్నాము, మనం వేదాలను తెలుసుకున్నాము. ఇదంతా కూడా ఎలా దానం చేయాలి, మన తపస్సు, అలా భగవంతుని యొక్క జ్ఞానాన్ని ఎలా పొందాలి అనేది చూసుకొని మనం ముందుకు వెళ్ళాలి. అలా మనం ఒక ఆచార్యుడిని తీసుకోవాలి. ఆ ఆచార్యుని మనం ఎలా తీసుకోవాలి? ఈ గురు శిష్య పరంపరలో ఎవరైతే ఉన్నారో వాళ్ళని తీసుకోవాలి. ఎందుకంటే నిజమైన జ్ఞానము వాళ్ళు దర్శించారు కాబట్టి మనకి చెప్పగలుగుతారు. గురు శిష్య పరంపరలో కాకుండా మనం ఎవరిని పడితే వాళ్ళని గురువు అనుకున్నామంటే వాళ్ళకి ఏదో తోచింది చెప్తూ ఉంటారు, వాళ్ళు మునుగుతారు, మనల్ని కూడా ముంచేస్తారు. అందుకే మనకి నిన్న 15వ అధ్యాయంలో చూసాము, సర్వస్యచాహం హృది సన్నివిష్టం అని చెప్పిన తర్వాత వేదాంత కృద్వేద విదేవచాహం అని చెప్పారు. వేదాలను తెలుసుకోవడం అంటే నన్ను తెలుసుకోవడమే వాటి యొక్క అంతిమ స్థానము. కాబట్టి భగవంతుని తెలుసుకున్నాము అంటే ఈ వేదాలను కూడా తెలుసుకున్నట్లుగానే. కాబట్టి ఈ అసూయ, కామము, వీటిని ఈ మూడు, అసూయ, కామము, క్రోధము, లోభము, వీటిని వదిలిపెట్టాలి. ఆధ్యాత్మికంగా జ్ఞానం ద్వారా వీటిని మనం విడిచిపెట్టొచ్చు. ఒక గురువు ద్వారా మనం వీటిని విడిచిపెట్టొచ్చు. యశాస్త్ర విధి ముత్సృజ్య వర్తతే కామకారతః న సిద్ధిమవాప్నోతి న సుఖం న పరాం గతిం. శాస్త్రముల విధులను విస్మరించి తన ఇష్టానుసారం పనిచేసేవాడు పరిపూర్ణతను, ఆనందాన్ని లేదా పరమగమ్యాన్ని పొందజాలడు. శాస్త్రాలకు విరుద్ధంగా అసలు వాటి గురించి తెలియనివాడు వాటిని విస్మరించేసి నా ఇష్టం వచ్చినట్లు నేను ప్రవర్తిస్తాననేవాడు అంటే పరిపూర్ణతను సాధించలేడు, ఆనందాన్ని పొందలేడు, అలాగే పరమగమ్యాన్ని కూడా అతను పొందజాలడు. తస్మాత్ శాస్త్రం ప్రమాణం తే కార్య వ్యవస్థితౌ జ్ఞాత్వా శాస్త్ర విధానోక్తం కర్మ కర్తుమిహార్హసి. అందువల్ల మనిషి శాస్త్ర ప్రమాణం ద్వారా చేయదగ్గ కార్యమేదో, చేయకూడని కార్యమేదో నిర్ణయించుకోవాలి. శాస్త్ర విధానాలను తెలుసుకుని తదనుగుణంగా ఈ లోకంలో కర్మలు చేయాలి. అందుకే మనకి ఇక్కడ ఎగ్జాంపుల్గా చెప్తున్నారు, భగవంతుడు మనల్ని ఏ విధంగా ఉండాలి అన్నారో ఆ రకంగా మనం నడుచుకోవాలి. అలా నడుచుకున్నాము అంటే మనకి డెవలప్మెంట్ అంటే పురోగతి అనేది వస్తుంది. అంటే స్పీడ్గా రాకపోవచ్చు, మెల్లమెల్లగా అయినా రావచ్చు, కానీ నిశ్చయంగా మనం పురోగతి అనేది సాధించగలుగుతాము. ఇక్కడ మనం చూస్తే కృష్ణుడు, బలరాముడు, వారికి గురువు అవసరం లేదు, కానీ మనకి చేసి చూపించారు. వాళ్ళు ఒక గురువుని తీసుకుని సాందీపముని గురువుగా స్వీకరించి అతని దగ్గర విద్యాభ్యాసం చేశారు. కాబట్టి మనం కూడా అటువంటి వాటిని పాటించాలి. అందరిలో మంచి చెడు ఉంటాయి. మనం ఏంటంటే చాలా మందిని చూస్తూ ఉంటాము, అందరిలో చెడే ఉండదు, అందరిలో మంచే ఉండదు, చూస్తూ ఉంటాము. కాబట్టి మనం అర్థం చేసుకోవాలి ఏంటి, మంచిని పెంచుదాము, చెడుని వదిలిపెడదాము. అంటే కామ, క్రోధ, లోభాలని విడిచిపెట్టాలి. శాస్త్రాలు మనకి హద్దులు నియమిస్తాయి. అంటే ఇది నీ లిమిట్, నువ్వు ఇంతవరకే భోగించాలి. కాబట్టి మనం అంతవరకే ఆ స్థాయిని దాటి ముందుకు వెళ్ళకుండా ఉండడానికి ప్రయత్నం చేయాలి. మనకి ఇక్కడ సత్యయుగంలో అనమాట, సత్యయుగంలో ఏంటంటే ఒక గ్రహం ఎక్కడో ఉన్న వేరే ప్లానెట్ నుంచి ఈ దైవీ లక్షణాలు ఉన్న భగవంతుడు, అంటే దైవీ లక్షణాలు ఉన్న వాళ్ళకి, అసురు లక్షణాలు ఉన్న వాళ్ళకి, ఇంకొక ప్లానెట్ నుంచి వేరే ప్లానెట్ మీద ఉన్న వాళ్ళతో యుద్ధం అనమాట. హిరణ్యాక్షుడికి, అలాగే భగవంతుడికి, శ్రీ మహావిష్ణువుకి. ఇలా అలాగే త్రేతాయుగంలో చూస్తే రెండు దేశాల మధ్య, ఈ దేశంలో ఉన్న దైవీ లక్షణాలు కలిగిన భగవానుడికి, ఆ దేశంలో ఉన్న అసురీ లక్షణాలు కలిగిన రావణాసుడికి యుద్ధము. అలాగే ద్వాపరయుగంలో ఏంటంటే ఒకే ఇంట్లో అన్నదమ్ముల మధ్య, అంటే దైవీ లక్షణాలు కలిగిన పాండవులకి, అసురీ లక్షణాలు కలిగిన ఈ యొక్క కౌరవులు, అంటే ధృతరాష్ట్రుని పుత్రులకి, దుర్యోధనాదులకి యుద్ధము. కానీ ఇక్కడ మనకి కలియుగంలో ఎలా ఉంది, ఒకే మనిషిలో దైవీ లక్షణాలు ఉంటాయి, అసురీ లక్షణాలు ఉంటాయి. కాసేపేమో చాలా గొప్పగా ప్రవర్తిస్తూ ఉంటాము, కాసేపు చాలా నీచంగా ప్రవర్తిస్తూ ఉంటాము. కాబట్టి మనము ఈ యొక్క దైవీ లక్షణాలని డెవలప్ చేసుకోవడానికి, అలాగే అసురీ లక్షణాలని విడిచిపెట్టడానికి మనం ప్రయత్నం చేస్తూ ఉండాలి. అందుకోసం మనం ఏం చేస్తూ ఉండాలి, అందుకు మనం భగవంతుని యొక్క నామాన్ని మనం తీసుకుంటూ ఉండాలి. We all have demons inside us like కంస, శిశుపాల ఎక్సెట్రా. హౌ టు ఓవర్కమ్ ఇట్ అంటే మనలో కూడా ఈ యొక్క లక్షణాలు అనేవి ఉన్నాయి. ఎలా అయితే కంసుడికి, శిశుపాలుడికి ఎలా అయితే ఉన్నాయో అవి కూడా ఉన్నాయి. వాటిని మనం ఎలా మనలో భగవంతుని కనుక చేర్చుకోగలిగితే మనం వీళ్ళ యొక్క లక్షణాలు, ఆ కంసుడికి ఉన్నవి, ఆ శిశుపాలుడికి ఉన్న అహంకారము, ఆ దంభము,
వీటన్నిటిని కూడా మనం పోగొట్టుకోవచ్చు అన్నమాట. వాటికి మనం చేయాల్సింది ఇక్కడ మనకి చూపిస్తున్నారు చూడండి. ఇట్లా మనం భగవంతుని యొక్క నామాలని జపిస్తూ ఉండడం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ మనం భగవంతుని యొక్క నామాలను జపిస్తూ ఉండడము. ఇటువంటివన్నీ చేస్తూ ఉంటే మనం మెల్లమెల్లగా దైవీ లక్షణాలని పెంపొందించుకోవచ్చు. అందరూ కూడా అన్మ్యూట్ చేసుకుని నాతో పాటు మీరు భగవంతుని యొక్క నామం మనం చెప్పొచ్చు. హరే కృష్ణ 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 హరే హరే, హరే రామ రామ హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. అందరికీ ధన్యవాదాలు. మాతాజీ ప్రభుజీ హరే కృష్ణ. రేపు 17వ అధ్యాయం చూద్దాము. ఇక్కడ మనం చూసాము దైవీ లక్షణాలు అలాగే అసురీ లక్షణాలు. రేపు మనం చూస్తాము మనం ఏ విధంగా అంటే మన ఆహారం ఎలా ఉండాలి, మన తపస్సు ఎలా ఉండాలి, ఇలా మన యొక్క లక్షణాలు ఎలా ఉండాలి, ఇవి ఎలా ఉంటే మనము ఉత్తమ స్థానం పొందగలుగుతాం అనేది రేపటి అధ్యాయంలో చూద్దాము. అందరికీ ధన్యవాదాలు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. अनंत कोटि वैष्णव वृंद की जय। नामाचार्य श्रील हरदास ठाकुर की जय। विश्व गुरु श्रील प्रभुपाद की जय। भगवत गीता भागवत ग्रंथ की जय।